ރާއްޖެ ގެއްލުވާލުމަށް ފުރުސަތު ނުދެއްވާނެ ކަމަށާ، ގައުމުގެ މުސްތަގުބަލަށްޓަކާ ހަތުރުންނާ ގުޅިގެން ވެސް މަސައްކަތް ކުރުމަށް ތައްޔާރަށް ހުންނެވި ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު ވިދާޅުވެއްޖެ. ކުރީގެ ޑިފެންސް މިނިސްޓަރ މުހައްމަދު ނާޒިމްގެ ބަންދަށް 15 ދުވަސް ޖެހި މައްސަލަ ނާޒިމްގެ ފަރާތުން ހައިކޯޓުގައި އިސްތިއުނާފްކޮށްފި. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގަ ތައުލީމް ހާސިލް ކުރަމުން އަންނަ ދަރިވަރުން އެ ޔުނިވަރސިޓީގެ ކައުންސިލާ ދެކޮޅަށް މުޒާހަރާއެއްކޮށްފި. ކުރީގެ ރައީސް އަދި އެމްޑީޕީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ހުޅުމާލެ ކޯޓަށް ހުށަހަޅާފައިވާ މައްސަލަ ބައްލަވާ، އެ ކޯޓުގެ ފަނޑިޔާރުންގެ ބެންޗު ވުޖޫދުގަ ނެތްކަމަށް ޖުޑީޝަލް ސާވިސް ކޮމިޝަންގެ ގާނޫނީ ވަކީލް ވިދާޅުވެއްޖެ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ރައީސްކަމުގެ މަގާމަށް އެ އޮތޯރިޓީގެ ބޯޑް މެމްބަރު އަދި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އުމަރު ނަސީރު އިންތިޚާބުކޮށްފި.